ทางบ้านทางเมืองเพิ่นมาบอกเนาะ ทางบ้านทางเมืองเพิ่นมาบอกว่าสิมีการประชุมใหญ่แล้วเฮาก็ปฏิบัติตามเพิ่น ผู้รักษาตัวเมือง ศรัทธาแน่ มันบ่งาม มันจะมาสั่งมา เฮาก็จั่งได้มา อยู่ในระยะช่วงนี้บ่ หรือว่าเฮาม้างเลยบ่ หรือว่า มันต้องตั้งก็ช่วงนี้ ถ้าว่าแล้วประชุมเฮาก็สิเฮ็ดบ่อนอันนี้คือเก่า เฮ็ด โอ้ เฮ็ดคือเก่า คือเก่า แต่ว่าบ่อนอาศัยว่ายามฝนตก ฝนตกเฮาก็พอได้พักเซาเฮ็ดเอานี่ไปไว้คือเก่า เก่าตามของเฮา คือระยะนี้นะ ว่าได้ไหมเนาะ ในช่วงที่ว่าเพิ่นกำลังสิเลือกตั้งนี้ แม่นๆๆ เอา ค่อยค่ำสิลงแลงได้พี่น้องเอ้ยเนาะ ตอนนี้ยังอยู่สะหวันเด้อพี่น้องเอ้ยเนาะ อยู่หลังตลาดโลกเนาะ ตลาดโลกหรือว่าท่าบกพี่น้องเอ้ยเนาะ หลัก 10 12 พี่น้องเอ้ยเนาะ เอา กราบสบายดีเด้อพ่อแม่พี่น้อง FC เบิดทุกท่านทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วคือเก่า มื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้ก็พอดีว่าพากันกายขึ้นมาแต่บ้านพ่อตู้น้องมะลิเนาะ เห็นทางพ่อลุงที่ว่าเป็นสัญชาติเนาะ คนกัมพูชาหรือว่ากัมพูเจียแหละพี่น้องเอ้ยเนาะ หรือว่าเขมรเนาะ ลาวฮุบเครื่องฮุบของนั่นแหละพี่น้องเนาะ สิย้ายไปไสก็บ่ฮู้เนาะพี่น้องเนาะ แต่ก่อนกายมากายไปแล้วก็อับ จอดตีนรถ แล้วก็มีซาล็อกซาเล้งลาว แต่มาตอนนี้บ่เห็น หม่องอยู่หม่องนอนลาวก็บ่เห็นพี่น้องเอ้ยเนาะ บ่ฮู้ว่าลาวย้ายไปอยู่หม่องใหม่บ่ หรือว่าเพิ่นบ่ให้อยู่หม่องนี้บ่เนาะ ก็เฮาก็สิพาพ่อแม่พี่น้องเข้าไปถามไถ่นำกันพี่น้องเอ้ยเนาะ ว่าเป็นจั่งใด คือบ่เห็นที่พักที่เซาหั้นนะเนาะ ไปเข้าไปเบิ่งไปชมนำกัน ไปถามไถ่ลาวเบิ่งพี่น้องเอ้ยเนาะ กายมาคือบ่เห็นบ่อนอยู่บ่อนนอนลาวเนาะ น่าสนใจ มารอบค่ำมื้อนี้ก็ได้พี่น้องเอ้ยเนาะ ขออภัยนำหลายๆ ทั้งอ้ายเพิ่นหลายๆ พี่น้องเอ้ย มารอบค่ำ โอ้ย มื้อนี้ก็ได้ เอามือลงรถหน่อย เออ ลงเลย เบิ่งกล้องให้ไปเด้อ เออ โอเค โอเค เริ่มบ่เนาะ เริ่มไหม เริ่มบ่ สิครึ่งเอา ขออนุญาตได้เด้อ เอาพี่น้องเนาะ ที่เฮามาแวะทางอ้ายสมใจ สมใจเนาะ สมใจ ที่ว่ามาแวะอ้ายสมใจมื้อนี้ก็พอดีพ่อแซนนะออก พอดี เอ้ย เอาใหม่มา อย่าคือว่าติดแท้เนาะ เดี๋ยวกายมาทางนี้เนาะ พอดีว่าทางพ่อแซนน่ะไปหาพ่อตู้น้องมะลิพี่น้องเนาะ เว้าเรื่องอันสิไปโยกย้ายไปที่ใหม่เพิ่นนั่นแหละเนาะ วันนี้ก็เลยกายมาเห็นทางอ้ายสมใจนี่แหละ แนมมาเห็น เอ้า ว่าคือมีการเปลี่ยนแปลงเนาะบัดนี้ว่า คือเห็นว่า ม้างออกเนาะ เออ คือเห็นม้างกระตุ้มกระต้อมออกหั้นนะ แต่ก่อนน่ะเฮากายมาบัดเห็นเอาเตียงที่นี่หยังมานอนเฮ็ดอย่างดีแล้วอะนะเนาะ บัดแนมมาอีกบัดนี้บัด แต่ก็เจอ เออ แนมมารถจักรยานยนต์ เอาของไฟเต็มอยู่บัด เอาย้ายไปอยู่ไหนอีกเนี่ยบัดนี้ว่า ว่าอันนี้เพิ่นมีการก่อนตัดเลือกตั้ง ทางผู้ใหญ่เพิ่นบอกว่ามันบ่งามตา เพิ่นสั่งให้ม้างออก อ๋อ แล้วเพิ่นเป็นผู้ใหญ่แล้วเพิ่นสั่งม้าง ทั้งการก่อการค้าเพิ่นก็มาดิ เพิ่นมาบอกว่ามันบ่งามเด้อ ว่าม้างออก ต้องมีการประชุม อ๋อ ว่าแล้วก็คือช่วงนี้มีการประชุมใหญ่เนาะ แต่ทางเพิ่นมาบอกทางไหนต่อ รักษาตัวเมืองเด้ เอิ้นว่าจั่งรักษาตัวเมือง เอิ้นว่ารักษาตัวเมืองกับการค้าแน่ เอิ้นว่า เจ้าเมืองว่าแล้วก็เจ้าเมือง ว่าบอกออก เพราะว่าทางเมือง เพราะว่าเพิ่นสิเลือกตั้งเด้ กกต. ว่าจั่งใดก็บ่เข้าใจ กกส ก็ทั้ง เอาง่ายๆ คือทั้งบ้านทั้งเมืองเพิ่นมาบอกเนาะ ทางบ้านทางเมืองเพิ่นมาบอกว่าสิมีการประชุมใหญ่แล้วเฮาก็ปฏิบัติตามเพิ่น ผู้รักษาตัวเมือง ศรัทธาแน่ มันบ่งาม มันจะมาสั่งม้าง เฮาก็จั่งได้มา อยู่ในระยะช่วงนี้บ่ หรือว่าเฮา เขาม้างเลยบ่ หรือว่า มันตามตัวก็ช่วงนี้ ถ้าว่าแล้วประชุมเฮาก็สิเฮ็ดบ่อนอันนี้คือเก่า เฮ็ด โอ้ เฮ็ดได้คือเก่า คือเก่า แต่ว่าบ่อนอาศัยว่ายามฝนตก ฝนตกเฮาก็พอได้พักเซาเฮ็ดเอานี่ไปไว้คือเก่า เก่าตามที่ว่าเฮา คือระยะนี้นะ ว่าได้ไหมเนาะ ในช่วงที่ว่าเพิ่นกำลังสิเลือกตั้งนี้ แม่นๆ แม่น แม่น เพราะว่าเพิ่นกายทางไปกายมาแล้วบ่อยากให้มัน แม่น เห็นอันนั้นน่ะนะ แบบนั้นแหละ มีเลือกผู้แทนใหม่ แต่เฮายังเฮ็ดเวียกอยู่ได้คือเก่าแม่นบ่ ได้คือเก่า โอ้ เพราะตามว่าคันเราเจ้าของดินเขาก็บ่ได้ปล่อย เฮาก็เว้านะ แต่ว่าให้ไปนอน ตอนนี้อ้ายพักอยู่ไสก่อนนี่ เออ เซาห้องอยู่ที่หลังตลาดหลัก 8 เขาไปในใกล้เติบเลย ทางมันยาก โอ้ คือตอนนี้น่ะนอนอยู่บ้านเซา เซาห้องเดือนหนึ่ง 400,000 เดือนหนึ่ง 400,000 โอ้ 10 โมงแล้วก็ให้เขาเมือ ผมเพิ่นบอกซั่นในช่วงนั้นมันมี เพิ่นว่าซั่น เพิ่นก็มีกฎทางบ้านทางเมืองเพิ่นเนาะ คนออกคนเข้าก็คือ เข้าตอนแลงก็คือเลิกก็คือไว้ให้เงียบไปเลยนะ บ่อยากให้มีการเคลื่อนไหวคนเข้าคนออกนี่นะ กันว่ายามกลางคืนลูกค้าเนี่ยบางคนนี่ เสียงก็สิรถดังเนาะ สิบ่ได้ยินเสียงเลยเด้อพี่น้องเอ้ย น้ำมันรถเบิดบ่ อีสังบ่ใส่ ยางรถเบิด บัดนี้เฮาบ่ได้ตาม คือว่าในช่วงที่ว่าเพิ่นเลือกตั้งเนาะพี่น้องเนาะ ทางอ้ายจุกใจเพิ่นก็ เดี๋ยวทางอ้ายเพิ่น เอ้า ไปอยู่บ้านพักซะก่อนเนาะ แวะมาถามไถ่กัน ถือว่ามาเฮ็ดเวียกเฮ็ดงาน แวะมาถามไถ่เบิ่งว่า มาจอดหงจอดยางก็ได้ปกติ แต่ว่าช่วงเลือกตั้งนี่เพิ่นบ่ให้มานอนอยู่กลางทอกกลางทางนี้ มันเป็นอันบ่งามเพิ่นว่าเนาะ แล้วเลิกการประชุมหรือว่าเลือกตั้งแล้วจะนอนได้คือเก่าพี่น้องเอ้ยเนาะ รถหลายหลายพี่น้อง ค่ำเนาะ เลิกการเลิกงาน บ้านพักในจำนวนหนึ่งได้บ่ แม่นแหละ เอาไปเป็นสลองเสลิงเนี่ย เอาไปไว้อยู่แหละ เอามาอยู่นี่ 10 โมง เฮาก็เข้าเมือนอน โอ้ อ้ายครับ 10 โมงบ่ 10 โมง คือตอนแลงนี่ค่ำๆ มืดๆ นี่ยังอยู่นี่ก่อน อยู่นี่แหละ อยู่นี่ อ๋อ บางเทื่อแบบมีรถไกลไปไกลมาแล้ว พอได้แบบว่า แม่นๆ เฮาก็ยังมีซ่อมแปลงเพิ่นได้อยู่ โอ้ คือว่าขึ้นมาสักอย่าง เฮาพยายามแจ้งมา บ่ได้แม่นเจ้าของเจ้าของที่ได้มาบอกนี่เนาะ อ๋อ บ่แม่น บ่ได้เกี่ยวกับเพิ่นเด้อ เจ้าของที่เพิ่นเว้าหยังเนาะ เพิ่นเว้าหยัง อ๋อ เพิ่นเว้าหยัง เฮาก็บอกได้ว่าคันบ่มีการปลูกสร้างก็เฮาก็ขอเป็นหยัง แต่ว่าเพิ่นเองเนาะ ลูกหลานเพิ่นนั่นแหละมาเนาะ เพิ่นเองก็สิอายุเพิ่นหลาย เพิ่นแก่แล้ว เพิ่นก็บ่ค่อยมา บ่มาดอก หลานเพิ่นแหละมากับกายทุกมื้อ ที่แรกพี่น้องครับ ที่แรกเฮาบ่มีที่มีทางเฮาอยู่ มันก็ยากที่แรก ถามว่ายากบ่ยากเนาะ ยาก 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 ที่ว่าเคยบอกว่า แต่ละบอกยากบ่ได้ เฮาก็บ่ทำงานแปลงรถนี่น้อยๆ ก็เอานะ เพราะลมวิดตัวมันเป็นของเฮาเด้ คือจังซี่ แต่สิได้เนาะ แม่น เดี๋ยวก็ต้องได้ออกไปคือเก่าเนาะ เออ คันคือที่เฮานี่ห่วย โอ้ย ไป ไผสิมาเว้าได้เนาะ แม่นๆ เออ เฮาก็อยู่ของเฮาแม่นบ่แหละ อันนี้บัดมันก็ย้อนว่ามันพื้นที่ตัวเองนี่แหละพี่น้อง มันก็ เฮาก็ให้เจ้าของที่เพิ่นก็บ่ได้ว่าหยังดอก อันนี้ก็ได้เนาะ แม่น แต่ว่าทางบ้านเมืองอะไรเพิ่นมาบอก ก็เฮาก็เข้าใจอยู่ว่าช่วงนี้เพิ่นก็ สบาย ชุมเนาะ เทศบาล เทศบาลเมืองนะ รักษาตัวเมือง เออ เพิ่นก็มาบอก มีมาบอกแต่โดนแล้วบ่ เชิญบ้านมา เข้าเดือนนะ เดือนสอง เพิ่นมาบอกวันจันทร์ มาบอก แต่วันจันทร์ จันทร์ผ่านมามันหลายจันทร์ จันทร์ 2 อาทิตย์ 3 อาทิตย์ แต่ว่า อ้าว เริ่มมืดแล้วนะพี่น้องเอ้ย วันนี้ เวทหุ่งได้บัดนี้เนาะ บอกว่าให้อันนี้เด้อว่าเขาสิมีการประชุมเลือกตั้งเพิ่นบัดแต่มันบ่งาม มันบ่มากเนาะ เฮาก็เลยมาเนาะ แต่ว่าเฮาอยู่แบบนี้ได้อยู่เนาะ เขาบ่นอน เขาเอาไว้เครื่องของเฮาก็บ่ได้ก็นี่ก็จะ ตัวใดบ่สำคัญ เฮาก็เก็บเมือแหละ บ่ได้ มันก็บ่ได้ว่าสิ คืออย่างรถเครื่องเฮาก็ต้องเก็บเมือ คือเฮามี เฮาบ่ได้ติดตั้งไฟ ตอนนั้นเฮาก็ไต่ไฟก็มันก็คงเรื่องแบบนี้ ไต่ แต่เก็บมื้อนี้บ่ เก็บมัน 2 อาทิตย์ 3 อาทิตย์ก็ได้ บ่แม่นแต่มื้อ แต่วันจันทร์มันสองจันทร์สามจันทร์ โอ้ ก็เพิ่นบอก เพิ่นมาบอกเฮามื้อวันจันทร์ มื้อวันอังคารนะ เฮาเฮ็ดแล้ว มันแล้วปั๊บ นัดว่า เฮาไปเคลียร์หม่องอยู่หม่องเซาใหม่เนาะ เฮาก็ เขาไปเช่าห้องใหม่ เราก็นั่นน่ะ เพิ่นบอก เพิ่นได้บอกแล้ว เฮาก็เพิ่นว่าสิบอกนั่นก็บ่ได้เนาะ บ่ได้ เพิ่นก็ ว่าจ่าย เพิ่นพักให้ ว่าจ่ายมันเพิ่น เฮาก็เดี๋ยวมานอน มื้อเช้าวันศุกร์นะ มื้อเพิ่นบอกมื้อวันจันทร์วันอังคาร เฮาออกหมด เออ เฮาออกหมดนะ มางหมดนะ เฮาก็มางมากันเลยเนาะ มางหมด คิดว่าอยู่ บ่แล้วก็คันเฮาเฮ็ดแบบซี้ได้นะ เฮาแบบว่า มุมมองแม่นได้ มุมมองแบบซี้แบบว่าเฮาก็บ่ได้แบบว่า พักเช้า บ่ได้นอนเด้ เนาะ เพราะถ้าว่ายึดกองประชุมน่ะ คันเฮาอยากนอนน่ะก็ได้อยู่ดอก มันเป็นช่วงแบบคือเฮา แบบคือไปตอนนั้นน่ะแหละพี่น้อง ตอนที่ว่าแซนไปอันบ้านบ่าวสาลีปีก่อนนั่นแหละเนาะ เฮาว่าสิไปแจกเครื่องอยู่อันใน เซกอง บ้านในเซกองหั้น โดย วันนี้ถึงช่วง เพราะว่าขออนุญาตนำ เขาก็เข้าใจอะไรพี่น้อง เขาก็บ่ได้ว่าจั่งใดดอกนะ แต่ว่าบ่ให้อนุญาตให้ถ่ายคลิปในบริเวณขอบเขตแถวในเขตนั้นซี้นะ โดย เขาก็เลย เขาก็ปฏิบัติตามเพิ่นเนาะ เพิ่นก็ เขาก็เข้าใจเวียกงานของเพิ่นซี้นะ เขาก็บ่ได้ว่าจั่งใดดอก แต่เขาก็ไปบ่ไม่บ่ได้นะ ถ้าเขาว่าไปขอบเขตอื่นก็ไปได้บ่ได้ก็ได้ หรือว่าสิถ่ายเอาวันที่ก็ เจ้าก็ถ่ายได้คือกัน เออ โดย ถ้าวิดวันที่นั้นวันที่นี่มันก็บอกอยู่เนาะ บอกที่อยู่ เออ มันก็บอกที่อยู่ ก็ไปวิดมื้อนั้นน่ะมันได้อยู่นะ เออ เข้าใจเพิ่นอยู่ ก็บ่ได้เป็นหยังพี่น้องเอ้ย เพิ่นก็อยากให้ซอยอยู่ แต่ว่าเนาะ ไม่อยากให้ซอยอยู่นะ เออ เพราะว่ามัน กฎเนาะ กฎ แม่น กฎระเบียบของเพิ่นนะครับ ตามเพิ่นนั่นแหละ เออ มันก็กลายมาเป็นว่าแบบถามเลย ไฟก็มี คันเฮาใส่ไฟ ไฟบ่ ใส่ไฟ หุงบ่ ใส่ผมดู ไฟก็มี เหลือบตาได้ใส่แฟกเนาะ ไฟ เอ้ย โอ้ อันนั้นน่ะ เมือแล้วบ่ อันนั้นน่ะ ไฟอันนี้ โอ้โห นะ ไฟเฮาติดตั้งมัน 220 บ่ได้บ่ไฟ เพราะว่าเฮามันบ่ได้ตั้ง บ่ได้ติดตั้ง เสียบสิเอาบ่ ใส่แบบ เออ power bank เด้ ไฟ power bank โอ้ power bank เนาะ ธรรมดาเนาะ ธรรมดาไฟมันก็ power bank เนาะ ครับ ตัวยังตัวนั้นหันใส่หม้อไฟครับ ใส่หม้อยก 220 ครับ ไฟฟ้าแล้วก็แจ้ง ใส่อัน โอ้ มีหัวขวบอีกเนาะ ลอยเนี่ย ตกเลย กันฝนบ่ กันฝน กันฝนอีกเนาะ เออ ล็อกไว้อีกแล้วน่ะ เออ ล็อกไว้อีกกล้อง อันนี้ เอาตั้งไว้นี่ก็ได้นี่ เออ ก็แจ้งได้บาดนี้ โอ้ย แจ้งคักกว่าหยังได้บาด น่า ภาพคลิปโลดบาดนี้ เออ คักก็ดีเนาะ อันนี้ก็เป็นขาพัดลมแล้ววะนี่ แม่น แจ้งคักกว่าหยังบาดนี้ แจ้งคักอีหลี โอ้ยเนาะ เออ เนาะ เฮาก็มาถามไถ่ง่ายเนาะ เฮาก็เห็นการเปลี่ยนแปลงแบบที่แล้วก็เลยแบบว่า แม่น ตกใจนะ นึกว่าเพิ่น สิย้ายหรอวะ เออ สิย้ายหนีไปวะ แม่นสิไปอยู่หม่องใหม่บ่ ใหม่บ่วะนะ เออ นึกว่าสิไปอยู่หม่องใหม่บ่ หรือว่าใดๆ เออ เห็นขนเครื่องขนของอะวะ คันคือว่า เออ คือว่าสิ นั่นก็เฮามาถามไถ่น่ะ คันคือว่าอันใดที่ว่าพอซอยคนไปได้ก็สิคนไปซอยซี้นะ เป็นจั่งใด๋ถ้ามัน มันแล้วแต่โดน คันคือว่าเฮาบ่ได้อยู่เลยเนาะ เขาสิเขาเป็นหลายโดนเติบแล้ว เออ เดี๋ยววันที่เท่าไหร่เพิ่นบอก เฮาก็บ่รู้ เพิ่นว่า คือเพิ่นบอกมื้อวันจันทร์วันอังคาร เฮาก็เลย เออ ที่จริงอะมายาม 10 โมงครับ ไกลเติบบ่ หม่อง เขาอยู่หลังตลาดนัดแปด หลังตลาดนัดแปด หลักแปด เออ เขาไปในเติบได้มันทางก็บ่ดีแล้ว แต่ว่าอาศัยว่ามันบางวันแค่เรื่องแรกเขาก็บ่ได้ แม่น ถ้าว่ามันอยู่ใน มันก็ราคามันก็ถืก แม่น ก็มีบ้านพักห้องแถวที่ว่ามันเฮ็ดไว้เด้ คันอยู่นอกๆ ซื่อๆ มันบ่แพงนะ โอ้ย คืนหนึ่งก็ยังเอาไปได้อัน 200,000 ปลายเลย อันนี้เพิ่นได้เป็นเดือนบ่นี่ เดือนละ 400,000 บ่ อันนี้เพิ่น เออ เดือนได้เป็นเดือนเนาะ แต่เรื่อง 400,000 ก็คือว่าเอามันก็พอมีเวลาหาเงินได้หน่อยเนาะ ก็คือว่าโอ้ย ก็คือแบบคืนละ 250,000 คือเอาขึ้นไปเช็ดโบนนี่บ่ สิหาเงินใช้มาจ่ายเนาะ ฮะ คืนละ 200,000 250,000 ห้องแอร์ ห้องแอร์เนี่ย ห้องแอร์ มันมีครบเบิดเสียนะ ตู้หยงตู้เย็นนั่นนี่ก็ทันเนาะ แม่น แพงเนาะ เออ อันนี้มันเป็น คือแบบว่าเพิ่นเฮ็ดห้องไว้โดยเฉพาะที่ว่าเฮามาเช่าแหละ เครื่องของเฮาที่ว่าเฮาไปอยู่ไปนอนอยู่ซี่นะ ก็ราคามันก็ต่างกันเนาะ กับทำเลอะไรพี่น้อง มันหลายจุดแล้ว ไปหลายจุดแล้ว ทยอยเอาไปเนาะ แม่น บัดเครื่องของเอาคนไปได้ใช่ไหม คนไปเครื่อง มันมีล้อคนหนึ่ง คนรู้จักกันเด้ ยืมล้อคนรู้จักกัน เราก็เช่ากันอยู่กัน เป็นที่ โอ้ เช่ากันอยู่ทางลงหนังสือเด้ โอ้ เอาล้อ มันมีล้อเด้ แล้วก็ให้เพิ่นคนไปให้ เอา มัน เขาใส่รถจักรเนี่ย ใส่ซาเล้งรถจักรหั่น ล้อไปช่วงไม่ ล้อยั่วนี่นะ อ๋อ มันเขาก็ ได้หมดเลย มันเขาก็นั่ง มันไม่วันอะไร เขาก็นั่งเลย เขาก็ไปเลย อ๋อ โอ้ยเนาะ ไป 20 30 ก็ได้ ก็ยังดีแต่ว่าเอาไปนอนอยู่พุ้น แต่ยังได้เฮ็ดเวียกอยู่คือเก่าได้ เอาไปคือเก่า คือว่าก็คือเก่า ก็คือว่าเตียงนี่ก็คือจะเอาไป เอาไปเพื่อเราแสนเรามาเนี่ย เราสิว่าเฮาเนี่ยเอาไปขายกัน คือแนวนั้น บ่อยากให้เฮ็ดเบิด อ๋อ เงินแต่ละกีบต่างกัน บ่ได้ไป ซื้อ บ่แล้วก็ย้านว่า มุมมองว่าย้านว่า เออ คือบ่เห็นเอาไปนั่นนี่ มาซื้อให้ เออ ใช้บุญหมดแล้ว ยังเบิดได้บ่เนี่ย ใช้ นี่นะ มันก็ตัวคลิปมันมาบางทีเฮาก็บอกแล้วว่าเรื่องเงินนี่เฮาไปซื้อ สายบุญเพิ่นเอาไปให้รวมทั้งหมด ผู้ให้ 50 พันก็มี ผู้ให้ 100,000 ก็มี ผู้ให้ 2 ล้าน คือว่าเพิ่นต้องสายบุญมาช่วย 2 ล้าน รายทั้งหมด 2 ล้านปลาย 2 ล้าน 4 แสน ว่าที่เพิ่นว่าขึ้นมาบอกได้ เรื่องเงินน่ะเขาเอาไปต่อยอด ไปซื้อยางในสองสอบ สองสอบนี่มันตกละ 2 ล้าน ก็ถือว่าโอเคแหละ ทางอ้ายเพิ่นก็ถือว่าใช้เงินให้เป็นประโยชน์ ถือว่าใช้เงินหมุนเวียนให้ มันได้ 100 เส้น ให้ออกมาได้ผลเนาะ ในสองสอบ บาดนี้ 100 ต่อ 200 บาดนี้ 100 เส้น เขาใส่ที่ว่าเส้นหนึ่ง 60 พัน มันตก 6 ล้าน 6 ล้าน โอ้ มันเอาใส่ตก 6 ล้าน 6 ล้านอ่ะ 2 ล้าน 4 แสน เขาก็ลง 2 ล้าน 4 แสน ผมขึ้นแต่ว่าสายบุญออกไป มันก็ยังอยู่เหลือกำไร 4 ล้านพุ้นเนาะ 3 ล้าน 6 แสน 3 ล้านพุ้นเนาะ 3 ล้าน 6 แสน 3 ล้านปลาย กำไรมัน 3 ล้าน 6 แสน จากต้นทุนก็ 2 ล้าน 4 แสน ตัวนี้นี่คือประจำ คือเขาว่าสายบุญเพิ่นมาช่วยเหลือนะ เขาสิเอาไปซื้อหยังก่อน รถยังมันจำเป็นต้องใส่ หัวเทียนก็บ่ได้ค่อยใส่หลาย สเตอร์ก็บ่ค่อยได้ใส่ดี จากที่เฮาเฮ็ดมาเนี่ย เฮาฮู้ว่า แม่นๆ อันใดที่จำเป็นกว่ากัน แม่นๆ เขาไปซื้อตัวนี้ก่อนโลด ได้สองสอบ สองสอบนี่ไล่เป็นเงิน ไล่เป็นเส้น 100 เส้น เส้นหนึ่งเขาใส่ 60 พัน คือสิได้นี่ 60 60 พัน เอา ไผมาเฮาก็ แม่น เฮาบ่ได้จอดเด้ แม่น มีแต่เฮาเปลี่ยนยางออกเลย สมมุติว่าเฮาจะจอดก็ได้ แต่ว่าเฮาบ่จอด เปลี่ยนก็ได้ ทางส่วนหลายน่ะ รถที่ว่ามาเข้ามาน่ะ มันผ่านกันบดไปเด้ มันบ่ได้จอดบาดนี้ บ่จอดบ่ได้ดอก บดไปเลยอะ เนาะ ส่วนหลายดิน จะเปลี่ยน หัวมันบดได้เนาะ จะเปลี่ยนก็เปลี่ยนแล้ว นอกจากว่าเฮาฮู้ว่าตีนหัวแหละ ตีนหัวพูดแหละ เขาเจ้าอยู่มาบ่ขี่แหละ หรือว่าสิแก่ที่รถมา หันมาน่ะ มันก็ต้องได้จอดไปซั่นเนาะ แต่ว่ามันก็บ่ปานนั้นพี่น้องเอ้ย บางคนก็ลายแล้ว ส่วนหลายแล้วจะบดมาไปก็ได้ แม่น บางส่วนน้อยเราก็จูงมา แต่ก็เปลี่ยนมาได้หน่อยเนาะ เปลี่ยน มันก็ง่ายกว่า มันไวกว่า ทุกๆเงินที่เพิ่นเอาให้คือกัน เฮาก็พยายามเพื่อชี้แจงให้มันละเอียด เพราะว่าบ่แม่นสิว่าหลังจากมาสิมาถามเรื่องเงินส่วนคือช่วยเหลือ เพิ่นก็ช่วยแล้ว เพราะว่าเฮาก็แสดงความ อันนี้เฮาก็ จริงใจของเฮา ความดีจริงใจของเฮาที่ไปที่มา อันนี้ที่ว่าทางอ้ายเพิ่นเล่าให้ฟัง แม่นแล้วเนาะ แต่เฮาบ่ได้ถามพี่น้อง แต่ว่าในส่วนเงินที่ว่าเพิ่นช่วยน่ะ เพิ่นช่วยเฮาเอาไปเฮ็ดงาน แล้วเอาไปเฮ็ดเป็นประโยชน์ก็ถือว่าดีใจนำเนาะ เอาไปลงทุนเนี่ย ลงทุนต่อ ลงทุน ต่อยอด หรือว่าใช้ เอาให้เงินนี่เป็นประโยชน์ เป็นประโยชน์ได้ เพราะว่าเฮาเอาไปหมุนลงทุนเลย จุดเริ่มต้นเฮาบอกแล้วว่าเงินที่ว่าสายบุญเพิ่นมาช่วยนี่ ข้อยสิเอาไปต่อยอดเด้อ ข้อยเอาเริ่มต้นนี่ได้ แม่น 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 บอกแล้ว อันนี้คือเฮาให้เงินมันออกดอกออกผลต่อ แม่น คือไปลงทุนก็คือได้กำไรมา มันก็เพิ่มออกอีกเนาะ สองสอบนี่ก็ 100 เส้น เฮาใส่ลูกค้าเส้นหนึ่ง 60 พัน เอา 100 สอบเป็น 6 ล้าน 6 ล้าน เอา 60 คูณ 100 มันก็ออกเป็น 6 ล้าน 6 ล้านมันก็ลบออก 2 ล้าน 4 แสน เฮาก็ลบออกตัวที่ว่า 2 ล้าน 4 แสน เอาลบออก กำไรมันก็ 3 ล้าน 6 แสน โอ้ ได้กำไรเกินเท่าแล้วเนาะ งามอยู่เด้ คือว่าเฮาซื้อว่าซี่ เฮาก็ได้กำไรดีเนาะ แม่น เฮาซื้อเป็นสอบเลยเนาะ เฮาไปซื้อเทื่อเล็กเทื่อน้อยมันก็บ่ได้ เพราะเขาเจ้าก็กินกำไรนั่นเลยเนาะ อยู่ฮ้านน้อยๆ เขาก็ไปซื้ออยู่หั่นเบิด อันนี้เขาขายราคาส่งเด้ แก่จีนแน่นี่ ฮ้านใหญ่สุด ขายราคาส่งนะ ขายราคาส่งก็คือ ร้านน้อยก็บ่ได้แล้ว กำไรก็ เพิ่นก็กินกำไรพอแฮงเลยเนาะ มันก็กำไรก็ 10 พัน 20 พันเท่านั้นนะ กำไร เออ กำไรต้องอยู่หั่นนอน 5 พัน 10 พันเท่านั้นแหละ บ่ได้หลายใด ของเขาก็ซื้ออยู่หั่นมาด้วยกัน เขาเจ้าก็มาขายกำไรเฮาต่อเลยเนาะ กำไรต่อมันก็เท่านั้นแหละ ค่ำแล้วพี่น้องเนาะ ใต้หูใต้ตาแล้วบ่เนี่ย ค่ำก็ออกไปหน้าคือเก่าพี่น้องเอ้ย อยู่บ่เชื่ออีก ขายทันทีนะ อยู่บ่เชื่ออีก ก็มาเสียเมื่อว่าจะมาบ่เห็นอีก ว่าดีใจที่ว่าเฮาได้ฮู้จักได้ให้พวกเฮาแบบเห็นแล้ว ข้อยก็ย่านแต่ แต่ว่าย่านแต่สายบุญบ่มาหา เออ เฮาก็บ่อยากแจ้ง แม่นๆ อยากแจ้ง กันเนาะ นี่แหละที่ใจสุดนั่นแหละ เฮาก็ได้บ่อยากแจ้งว่าคือเราไปหาฮู้เนาะ เนาะ ก็คือฮู้เรื่องราวแล้วแหละพี่น้องเอ้ยเนาะ ช่วงนี้เราก็ย้ายไปอยู่บ้านพักก่อน เพราะว่าเพิ่นสิมีการประชุม หรือว่าเลือกตั้งพี่น้องเอ้ยเนาะ เลยย้ายไปอยู่บ้านพักก่อน ว่าได้กำไร เนาะ มาเห็นเพิ่นเก็บเครื่องเก็บของก็ตกใจพี่น้องเอ้ยเนาะ เอา ก็ถือว่าบ่มีหยังหลายพี่น้องเอ้ย ถือว่าเรื่องราวของเราก็แค่ปฏิบัติตามเจ้าหน้าที่เพิ่นบอกเนาะ ก็สิมาเฮ็ดมาทำงานจอดหยอกจอดยางรถ เปลี่ยนยางรถคือเก่าพี่น้องเอ้ยเนาะ โอเคพี่น้องเนาะ สำหรับคลิปนี้ก็จะได้ขอตัวลำลาจบคลิปแล้วเนาะ ประจำวันเลยนะ พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ กลับก่อนบาดนี้พี่น้องเอ้ย ค่ำมืดแล้วเนาะ ทางบ่าวเปยก็จะได้เดินทางไปไฮ่ไปนาต่อ เมือก็ได้เนาะ ขอน่าจะไปขอบคุณแล้วเนาะ